এই যে ফইলার বছর গরু দঅন ফরিবো, তারফর ছঅল, ইন বেয়াগ্গিন হারাম, ইন বেয়াগ্গিন হারাম। ইন অইলদে হিন্দুয়ানি, হিন্দু সংস্কৃতি, ইনর লই ইসলামর লই হনো সম্পর্ক নাই। এই যে হাদিসর মধ্যে আছে দে যে স্বামীর উপর সুন্নত দায়িত্ব অলিমা গরন, আওলিম ওয়ালাও বিশাতিন। রসুল ফরমাদ্দে, তুঁই অলিমা গরো তোঁয়ার সাধ্য অনুসারে, প্রয়োজন অইলে ছঅল জরাই রইলো। স্ত্রীর তো হনো কিছু গরিবার কথা নাই। মা বাফে উগ্গা সন্তানরে 16 আনা লেহাফরা গরাই, উগ্গা 16 আনা সক্ষম উগ্গা মানুষ তৈয়ার গরি, ইবারে স্বামীর ঘরত, স্বামীর পরিবারত, স্বামীর অধীনে দি ফেলাইয়ে। স্বামীর মধ্যে ফরজ ইবার 16 আনা ভরণ পোষণ। ইবা অইলদে ইসলাম, ইবা অইলদে কোরআন সুন্নার বিধান। এডে যৌতুক দঅন্নান, ইন অইলদে হিন্দুয়ানি সংস্কার, হিন্দুর কালচার। হ্যাঁ, আত্মীয়তার মধ্যে একে অপররে হাদিয়া দঅন্নান আছে। তো হাদিয়া ইবা ধরা ছোয়া অই ন ফারে। দিলেও আলহামদুলিল্লাহ, ন দিলে আলহামদুলিল্লাহ। ইয়ান এহন দঅন ফরিবো, ন দিলে ন হইলে মুখ কালা গরি যাইবো, সম্পর্ক অবনতি ঘটাইবো। তোর নিচে তুঁই হাদিয়া চাই। ইন হাদিয়া না, ইন অইলদে হারাম। হাদিয়া না। হাদিয়া অইলদে খুশির আদান প্রদান। এই ইন বেগ্গিন হারাম, ইন বেগ্গিন কবিরা গুনাহ। ইন বেগ্গিন, এই যে শাশুড়ি, শাশুড়ির পরিবার, স্বামীর ভাই বোন, স্ত্রীর পরিবাররে কিছু হঅর না ফরা দেন, ইন বেগ্গিন হারাম, কবিরা গুনাহ, কবিরা গুনাহ, কবিরা গুনাহ। হিন্দু সংস্কৃতি। ধন্যবাদ।